ఏంటి ఈ రొట్టె ముక్క అనుకుంటున్నారా? చెప్తా ఆగండి. అలా చల్లగా వర్షం పడుతుంది కదా అని చెప్పేసి మా ఫ్రెండ్ ఏదైనా తిందామా వేడివేడిగా అని అడిగితే నేనైతే పిజ్జా తిందామా అని చెప్పేసాను. వెంటనే ఇంకా డామినోస్ వెబ్సైట్లోకి వెళ్ళి వెంటనే పిజ్జా అనేది ఆర్డర్ చేసేసాం. మేము వచ్చేసాయి. ఆ 3 నేను ఒక్కదాన్నే తినండి బాబు, మాకు 3 ఫ్రెండ్స్ ఉన్నారు, మేము 3 కలిసి షేర్ చేసుకొని తినేస్తాం అనమాట. వెంటనే వచ్చిందో లేదో మంచి ఆకలి మీద ఉన్నాం కదా, బయట చల్లగా వాతావరణం, లోపల వేడిగా ఇలా పిజ్జా తింటుంటే ఎంత బాగుంటుందో కదా. ఏంటి ఏవేవో చల్లేస్తున్నాను అనుకుంటున్నారు కదా, ఏం లేదండి, మనకి ఎండుమిర్చి ఉంటుంది కదా, దాన్ని కాస్త ప్యాకెట్లో వేసేస్తే దాన్ని చిల్లీ ఫ్లెక్స్ అంటారండి. మజ్జిగని బటర్ మిల్క్ అని ఎలా అంటారో ఇంగ్లీష్లో, ఈ ఎండుమిర్చిని కూడా చిల్లీ ఫ్లెక్స్ అని చెప్పి అమ్మేస్తూ ఉంటారండి. ఇక టేస్ట్ విషయానికి వచ్చేస్తానండి బాబు, అలా కొంచెం సాస్ వేసుకొని తింటుంటే ఉందండి బాబు వేరే లెవెల్. అసలు నాకైతే చాలా బాగా నచ్చింది ఈరోజు.